彤彤姐姐。 Hello，我是檸檬哥哥。 還有我們的好朋友默默、亮亮、點點、小蜜。 今天要跳的歌叫做《跳索仔》，準備囉！跳索仔。 跳繩。 跳索仔。 跳繩。 哪位？ 哪裡？ 哪位？ 哪裡？ 麼人轧？ 什麼人搖繩？ 麼人轧？ 什麼人搖繩？ 𠊎兩儕。 我們兩個人。 𠊎兩儕。 我們兩個人。剛剛教的幾句客家話，你學起來了沒呀？ 現在我們再唱跳一次《跳索仔》，準備囉！跳索仔。 跳繩。 哪位？ 哪裡？ 麼人轧？ 什麼人搖繩？ 𠊎兩儕。 我們兩個人。今天的童謠好不好聽啊？ 哈客哆來咪，我們下次見。 再